29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދަކީ ރަބީޢުލް އާޚިރު މަހުން ހަވަނަ ދުވަސް. އަޅުމެން މިވަގުތު ކުރިމަށް ގެންދާ ޕްރޮގްރާމަކީ 29 މިނެޓް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަރނެޓް ރޭޑިއޯ، ރޭޑިއޯ ސަލަފުގެ ފަރާތުން ތައްޔާރުކުރާ ޕްރޮގްރާމެއް. ކުރިމަށް ގެންދަނީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން. އާދެ، މި ސިލްސިލާގެ 23 ވަނަ ޕްރޮގްރާމް އަޅުމެން މިރޭ ކުރިމަށް ގެންދަނީ. އާދެ، އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝޭޚް މުޙައްމަދު ޠައްޔިބް ބިން ޢަބްދުލް ޙަކީމް. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، މިރޭ އަޅުމެން ޚާއްޞަކޮށްލާފައި މައުޟޫޢަކީ ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަން. އާދެ، އަޅުގަނޑު ޝޭޚް ބައެއް ސުވާލުތައް ފަހުން އިންޝާﷲ ދަންނަވާނަން. އޭގެ ކުރިން ޝޭޚް މި މައުޟޫޢަށް ކުރިއަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه الصادقين ومن اتبعهم بإحسان إلى يوم الدين. أما بعد. އާދެ، ދެންމެ އަޚް ޢަލީ ރަމީޒް ވެސް ވިދާޅުވި ފަދައިން މިރޭގެ މައުޟޫޢަކީ މި ވަރަށް މުހިއްމު މައުޟޫޢެއް. އާދެ، ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަން. ޢަޤީދާއަކީ އަޅުގަނޑުމެންގެ ހިތުގެ ތެރޭގަ ބިންވަޅު ނެގިފަ އޮންނަން ޖެހޭ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި އަސާސް. އެއީ ކޮންމެ މުއުމިނަކުވެސް މުސްލިމަކުވެސް އީމާންވާން ޖެހޭ ކަންތައްތަކަށް ހަގީގަތުގަ ޢަޤީދާއޭ މި ކިޔަނީ. އޭނާގެ ހިތުގެ ތެރޭގަ ބިންވަޅު ނެގިފަ ހުންނަން ޖެހޭ އީމާންކަމުގެ ރުކުންތަކާ، އޭގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުން އެންމެ ފުރަތަމަ ރުކުނަކީ. އިންސާނެއްގެ ހިތުގަ ބިންވަޅު ނެގިފަ ހުންނަ މަތިވެރިވެގެންވާ ޢަޤީދާ ނުވަތަ މަތިވެރިވެގެންވާ މީހެއްގެ ހިތުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުޙީދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ކުރުމުގެ މަތިވެރި ޢަޤީދާއެއް އަޅުގަނޑު މި އިސްލާމީ ޢަޤީދާއޭ މި ކިޔަނީ. ދެން އޭގެ ތެރެއިން ބިނާވެގެންދާ އެތައް ކަންތައްތަކެއް އެގޮތުން ބެހިގެން އެބަދޭ އީމާންކަމުގެ ހަ ރުކުނުގެ މައްޗަށް އިސްލާމީ ޢަޤީދާ. މިއަށް އަނެއްހެން ކުރުކޮށް ބުނާކަމުގަ ވާނަމަ، އިސްލާމީ ޢަޤީދާ ނޫނީ ޞައްޙަ ޢަޤީދާއޭ ބުނެވޭ ބަހުގެ މާނައަކީ. ދެން އިންސާނެއްގެ ޙަޔާތުގަ އިސްލާމީ ޢަޤީދާގެ މުހިއްމުކަން ވަރަށް ބޮޑުވެގެންވޭ. އެއީ އިންސާނެއްގެ ހުރިހާ ޢަމަލުތައް ބިނާވެގެން ވަނީ މި ޢަޤީދާގެ މައްޗަށް. އިންސާނާގެ ހުރިހާ ޢަމަލުތައް ބިނާވެގެން ދަނީ މި ޢަޤީދާގެ މައްޗަށް. އޭނަ ދުނިޔެވީ ޙަޔާތުގަ އޭނަ ކުރާ ހުރިހާ ކަންތައްތައް، އޭނަގެ އަޅުކަންތައްތައް ބިނާވަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ މުޢާމަލާތްތައް ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ އަޚްލާޤު ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ ސުލޫކު ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް. އަދި ހަމަ އެއާއެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ އަމުރުފުޅުތަކަށް ބޯލެނބުމާ، ނަހީ ކުރައްވާފަ ނަހީތަކަށް ކިޔަމަންގަތުމާ، މި ހުރިހާ ކަމެއްވެސް ހަގީގަތުގަ ބިނާވެގެން ވަނީ ޞައްޙަ ރަނގަޅު ޢަޤީދާގެ މައްޗަށް. އެއީ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ ވެސް ގޮވާލެއްވުމަކީ، އެ ބޭކަލުންގެ ވެސް އެންމެ މަތިވެރި ޝިޢާރަކީ، މި ޝިޢާރު މަތިވެރި ޢަޤީދާއަށް އެ ބޭކަލުންގެ އެންމެ މުހިއްމު އެއް ގޮވާލެއްވުމަކީ. އެހެންކަމުން އިންސާނާ ސުވަރުގެ ވެސް ވަދެވޭނީ މި ޢަޤީދާގެ ޞައްޙަކަމުގެ މައްޗަށް. އަދި ނަރަކައިން މިންޖު ވެސް ވާނީ މި ޢަޤީދާ، އެ މީހެއްގެ ހިތުގަ މި ޢަޤީދާގެ ޞައްޙަކަން ހުރި މިންވަރެއްގެ މައްޗަށް އޭނަ ނަރަކައިން ވެސް މުއްތިވާނީ، ނަރަކައިން ވެސް ނަޖާވާނީ. އެހެންކަމުން ކުރުކޮށް ބުނާކަމުގަ ވާނަމަ، އިންސާނެއްގެ ޙަޔާތުގަ ހުރިހާ ކަމެއް ބިނާވެފަ މި އޮންނަނީ ޢަޤީދާގެ މައްޗަށް. އަނެއްހެން އަޅުގަނޑުމެން އަނެއްހެން މިސާލަކަށް ބުނާކަމުގަ ވާނަމަ، ގަހެއްގެ ވެސް ގަހުގެ ގޮފިތަކާ އަދި ގަހުގެ ކުރިތަކާ އަދި އިމާރާތެއްކަމުގަ ވާނަމަ، އިމާރާތް އެ ބިނާވެގެންވާ އެ ފައުންޑޭޝަންގެ މައްޗަށް އިމާރާތުގެ ދެން ހުރި ބައިތައް އެ އުފުލިގެން އެވަނީ. އަދި ހަމައެއާއެކު ގަހެއްކަމުގަ ވާނަމަ، ގަހުގެ ބުޑުގެ މައްޗަށް ދެން ހުރި ގޮފިތަކާ ގަހުގެ އެހެން ބައިތައް މި ހިފެހެއްޓިފަ ސާބިތުވެފަ ހުންނަނީ. އެހެންކަމުން އިންސާނެއްގެ، މުސްލިމެއްގެ ކަންތައްތައް ހިފެހެއްޓި ސާބިތުވެފަ މި ހުންނަނީ އޭނާގެ ޢަޤީދާގެ މަތީގަ. ޢަޤީދާ ގުޑައިފި ކަމުގަ ވާނަމަ، އޭނާގެ ޢަޤީދާއަށް ކިލަނބު ކަމެއް އައިސްފި ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބިރުހުރި ކަމެއް ހަގީގަތުގަ. އެހެންވީމަ ކޮންމެ މުސްލިމަކުވެސް އަޅުގަނޑުމެންގެ މި ޢަޤީދާ، ޞައްޙަ ޢަޤީދާއަކީ ކޮބައިކަން ދެނެގަންނަން ޖެހޭ، ދަސްކުރަން ޖެހޭ. އެއީ ރަސޫލު ބޭކަލުން ވެސް އެކަމަށް ރައްކާތެރިވެފައިވާ ކަމެއް، އެކަމަށް ޚާއްޞަ ޢިނާޔަތެއް ދެއްވާފައިވާ ކަމެއް. އަދި އެއީ އެންމެ މުހިއްމު މަޤްޞަދު، އެންމެ މުހިއްމު މަޤްޞަދު އިންސާނެއްގެ ދުނިޔޭގެ ޙަޔާތުގެ. އާދެ، އަޅުމެން މިވަގުތު ކުރިމަށް މި ގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 23 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝައިޚް މުޙައްމަދު ޠައްޔިބް ބިން ޢަބްދުލް ޙަކީމް. މިރޭގެ މައުޟޫޢަކީ ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަން. ޝޭޚް، އަޅުމެންނަށް ޝޭޚްގެ ވާހަކަފުޅުން ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަން ކޮންމެވެސް ވަރަކަށް އެނގިގެން މިދިޔައީ. އަޅުގަނޑު ސުވާލަކީ، އިސްލާމް ދީނަށް ނިސްބަތްވާ އެތައް ބައިވަރު ފިރުގާތަކެއް ދުނިޔޭގަ މިވަގުތުވެސް އެބައުޅޭ. ކޮންމެ ބަޔަކުވެސް ހަމަ ދައުވާ ކުރަނީ އެމީހުންނޭ އެއީ އެންމެ ޞައްޙަ އަގީދާގަ ތިބީ. އެހެންނަމަވެސް އަގީދާ ގޮތުން ހަމަ ވަރަށް ވަރަށް ބޮޑެތި ތަފާތުތައް އަޅުގަނޑަށް ފެނޭ އެބަ. އެ މާނަޔަކީ ދައުވާޔަކުންނެއް އަދި ނެތްތާ އެ ޞައްޙަ ކަމެއް ސާބިތެއް ނުކުރެވޭނެތާ ޞައްޙަ އަގީދާ. އަޅުގަނޑު ސުވާލަކީ ޞައްޙަ އަގީދާ ދެނެގަންނާނެ ކިހިނެއްތޯ؟ އާދެ، ރަނގަޅު. އަނެއް ދައުވާ ކުރާ ކަމުގަ ވާނަމަ އެ ދައުވާ އެބަ ޖެހޭ، އެ ދައުވާގެ ޞައްޙަކަން ނުޞައްޙަކަން ދެނެގަންނަ ހަގީގަތު. އަދި ކުރާ ދައުވާޔަކުން އޭނަގެ އެހެރީ ރަނގަޅު ގޮތެއްގެ މަތީގަ ކަމަށް ނުބެލެވޭނެ މީހަކު ކުރާ ދައުވާޔަކުން. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ދައުވާ ކުރެވިދާނެ އަޅުގަނޑުމެން ތިބީ މުސްލިމުންގެ ގޮތުގަ ނަމަވެސް އިސްލާމް ދީނުގެ ރުކުނަކަށް އެއްވެސް ކަހަލަ ކިޔަމަންގަތުމެއް އަދި ބޯލެނބުމެއް އަދި ރައްކާތެރިވުމެއް ނެތްކަމުގަ ވާނަމަ އެ ކުރާ އެ ދައުވާތަކަކީ ބާޠިލް ދައުވާތަކެއް. އެގޮތަށް ވާކަމުގަ ވާނަމަ އެ ޢަޤީދާޔާ ފުށުއަރާ ކަންތައްތައް އެމީހެއްގެ ކިބައިން ފެންނަ ކަމުގަ ވާނަމަ. ދެންމެ އަޚް ޢަލީ ވެސް ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަވޭ އެކި އެކި ޖަމާޢަތްތައް، އެކި އެކި ފިރުޤާތައް. ފިރުޤާތައްގެ ފެށުން އެއީ އިއްޔެއަކު މިއަދު ފެށުނު ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހު އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯބިވެތި އަޞްޙާބުން މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން އަދި ހެޔޮ ޤަރުނުތަކުގެ އަހުލުވެރިންނަށް ފަހު އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖުތަމަޢު ތެރޭގަ އެކި އެކި ބައިތަކަށް މީހުން ބެހިގެން ދިޔަ، އެކި އެކި ޖަމާޢަތްތަކަށް، އެކި ފިރުޤާތަކަށް، އަދި އެކި އެކި ޢަޤީދާތައް އަޅުގަނޑުމެންގެ ތެރެއިން ފެންނަމުން ފާޅުވަމުން ދިޔަ. އަދި ޚާއްޞަކޮށް އެގޮތުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ދުނިޔެ ދޫކުރުވުމުން އެއީ އަނެއްހެން އުއްމަތަށް އެއްކަލަ ފިތުނާގެ ބޮޑު ހުޅުގަނޑެއް ރޯވެގެން ދިޔަ ކަމެއްގެ ގޮތުގަ އެކަން ވެގެން ދިޔައީ. އޭގެ ފަހުން އިޚްތިލާފްތައް އުފެދި އެކި އެކި ބައިތައް އެކި އެކި ޖަމާޢަތްތައް އެބަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވޭ މިފަދަ ޙާލަތެއްގަ މުސްލިމެއްގެ ފިޔަވަޅު މި ސާބިތު ކަންމަތީ ބަހައްޓަން ޖެހޭނެ ގޮތްތައް، އޭނާގެ ފިޔަވަޅު އިސްލާމީ ޢަޤީދާގެ ޞައްޙަ ކަމުގެ މަތީގެ ސާބިތުކަން މަތީ ކޮންގޮތަކަށްކަން ބަޔާންކޮށް، ކޮންގޮތަކަށްކަން ހުންނާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސާފު ޙަދީޘް ބަސްފުޅުތަކުން އެބަވޭ. އެގޮތުން އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި، "ما أنا عليه اليوم وأصحابي"، ތިމަން ކަލޭގެފާނަށް، ތިމަން ކަލޭގެފާނު ޞަޙާބީން ތިބި ގޮތުގެ މަތީގަ ތިބި މީހުންނަށް އެއީ ޙަޤީޤަތުގަ އަހްލުއްސުންނަ ވަލް ޖަމާޢަ، ސުންނަ ޖަމާޢަތުގެ އަހުލުވެރިންނަކީ. އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނު ދެއްކެވި މަގުން، މަގު އިޚްތިޔާރު ކުރި މީހުން އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯބިވެތި އަޞްޙާބުން އެ މަގެއްގަ ތިބި މީހުންގެ މަގު އެ ޞައްޙަ ޢަޤީދާގެ އެ ބޭކަލުން ދައްކަވާފަ ރިވެތި މަގަކީ. އެހެން ނޫނަސް އެއާ އެބަވޭ އެކަން ބަލައިނުގަންނަ ބައެއް. އަދި ހަމަ އެއާއެއްކޮށް މުޅިން ބައެއް މީހުން އެބައިމީހުންގެ ހަވާ ނަފްސު ޝަރުޢީ ނައްޞުތަކުގެ މައްޗަށް، ދީނީ މި ޤުރުއާނުގެ އާޔަތްތަކަށް ޙަދީޘްތަކުގެ މައްޗަށް އެބައިމީހުންގެ ބުއްދިއަށް ފިކުރަށް އަންނަ ކަންތައްތައް ގެނައުމާ، މިފަދަ އެތައް އެތައް ކަންތައްތަކެއް އައުމުގެ ސަބަބުން އެއްކަލަ މި ބުނާހެން މިކަހަލަ ޖަމާޢަތްތައް އެބަވޭ އުފެދިގެން ގޮއްސަ، ޖަމާޢަތްތައް އުފެދިފަ އެބަވޭ. އެގޮތުން އެފަދައިން އުފެދޭ އެފަދަ ޖަމާޢަތްތަކަކީ ޙަޤީޤަތުގަ ސުންނަ ޖަމާޢަތުގެ އަހުލުވެރިންގެ ބަޔާންކޮށްފަވާ މަންހަޖެއް ނޫން. އެ ބޭކަލުންގެ ދައްކަވާ ދެއްވާފަވާ މަންހަޖު، އަޅުކަމުގަ ދައްކަވާ ދެއްވާފަ މަންހަޖު، އަޚްލާޤުގަ ދައްކަވާ ދެއްވާފަ މަންހަޖު، ސުލޫކުގަ އެ ބޭކަލުން ދައްކަވާ ދެއްވާފަ މަންހަޖުން ބޭރުވެއްޖެ ކަމުގަ ވާނަމަ، ދަޢުވާ ކުރި ކަމުގަ ވީނަމަވެސް ކިތަންމެ ވަރަކަށް ތިމަންނައަކީ މި ސަލަފުއް ޞާލިޙުންގެ މަންހަޖުގަ ތިމަންނަ ހުރި މީހެކޭ، ނުވަތަ ތިމަންނަ މީ އެކަންމަތީގަ ސާބިތުވެގެން ހުރި މީހެކޭ، ދަޢުވާ ކިތަންމެ ވަރަކަށް ކުރި ކަމުގަ ވީނަސް، އެ ބޭކަލުން ދައްކަވާ ދެއްވާފަ މަގުން އެއްކިބާވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެ މަގު ފެންނަން އެބަ. އެއީ އަނދިރި މަގެއް ނޫން. އެއީ ކުނިބުނި އެކުލެވިފަވާ މަގެއް ނޫން. އެއީ ކަފިވެފަވާ މަގެއް ނޫން. އެ ހަމަ ސާފު ސީދާ މަގެއް. ޤުރުއާނާ ސުންނަތުންނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޯބިވެތި އަޞްޙާބުން އެ ދައްކަވާ ދެއްވާފަވާ އެ މަގު އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. އެއީ އަޅުގަނޑުމެންނަށް އުނދަގޫ މަގެއް، ބުރަތަކެއް އުފުލެން ޖެހޭ ކަމެއް ނޫން. އެ މަގު އިޚްތިޔާރު ކުރުން އެހާވެ ސާފުކޮށް ފެންނަން އޮތް ކަމެއް. އެކަމަކީ ރަނގަޅު ބުރަތަކެއް އުފުލެން ޖެހޭ ނަމަވެސް ސާބިތުވެ ދެމިހުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭ. ސުވަރުގެ ޙާޞިލް ކުރުމަށްޓަކާ. ނަމަވެސް އެ މަގަކީ އަޅުގަނޑުމެންނަށް ފެންނަ އޮތް މަގެއް. އަޅުގަނޑުމެންނަށް އިނގޭނެ އެ މަގުން މި މީހާ ކަފިވެގެން ދާ ކަމުގަ ވާނަމަ، މި ދެންނެވިހެން އެ ބޭކަލުން ދައްކަވާ ދެއްވާފަ މަގާ ޚިލާފަށް މީހެއްގެ ޢަމަލުތައް ހުންނަ ކަމުގަ ވާނަމަ، އެ ކިތަންމެ ވަރަކަށް ދަޢުވާ ކުރި ކަމުގަ ވީނަމަވެސް، އެ ދަޢުވާއަކީ ބާޠިލް ދަޢުވާއަކަށް ވެގެންދާނެ. ޝޭޚް، އަޅުމެންގެ ދިވެހިރާއްޖޭގަ އަނެއްހެން ﷲ ރަޙްމަތުން ތަފާތު ފިރުގާތަކެއް، މި ކިޔާ ފިރުގާތަކެއް ނެތް. މިސާލަކަށް އެހެން ޤައުމުތަކަށް ބަލާ، މިސާލަކަށް އަޅުމެންގެ އަވަށްޓެރި ޤައުމުތަކަށް ބެލިޔަސް ސްރީލަންކާ، އިންޑިއާ، ބަންގްލަދޭޝަށް ބެލި ކަމުގަ ވެސް ހަމަ ތަފާތު ފިރުގާތައް އެބައުޅޭ. އިނގޭތޯ؟ މިސާލަކަށް އެއްބަޔަކު އަރާ މިސްކިތަކަށް އަނެއްބަޔަކު ނުވެސް އެރޭ. އެއްބަޔަކު މިސްކިތަކަށް އަރާފިއްޔާ، އޮޅިގެން އެރުނަސް އެ މީހުން ނަމާދުން ފައިބައިގެން ދިޔަ އެތަން ދޮންނަވެސް އެބަ ދޮވޭ. ސުބްޙާނަﷲ. ވަހަކީ އެ ހިސާބުގަ އެހާ ތަފާތު ބޮޑެތިކޮށް މުސްލިމުންވެސް އެބަ ދިރިއުޅެމުންދޭ ބައެއް އަވަށްޓެރި ޤައުމުތަކުގަ. ﷲ ރަޙްމަތުން އަޅުމެންގެ ވަހަކީ އެ ތަފާތުވުންތަކެއް ނުވެ ނެތް. ﷲ ރަޙްމަތުން އަލްޙަމްދުލިއްލާހް. ޝޭޚް، މި ކޮންމެއަކަސް އަޅުމެންގެ ވިސްނުން ބަހައްޓަން، އާއްމު މީހެއްގެ ވިސްނުން ބަހައްޓަން ކިހިނެއްތޯއޭ މިހާ ބޮޑަށް މިސާލަކަށް އޮޅުން އަރައިގެން މި ދާ އިރުގަ. އެއީ މިސާލަކަށް ހަނގުރާމާގެ މައިދާނަށް ބެލި ކަމުގަ ވެސް އަޅުމެންނަށް ހަމަ ހަބަރުތަކުން ފެނޭ، އިވޭ، އެއްބަޔަކު އަނެއްބަޔަކު މިސާލަކަށް ކާފަރުކޮށް، އަނެއްބަޔަކު އަނެއްބަޔަކު ބިދުޢަވެރިކޮށް، މި ވަހަކި ހުކުމް ޖެހުމުގެ ވަރަށް ބޮޑަށް އަވަސްވެ ގަންނަ މަންޒަރު އަޅުމެންނަށް މިއަދު ހަނގުރާމަ މައިދާނަށް ހަމަ ފެންނަމުން މިދަނީ. އާއްމު މީހެއްގެ ވިސްނުން ބަހައްޓަން ކިހިނެއްތޯއޭ ދެން މި ހާލަތުގަ؟ ހަގީގަތުގަ އަޅުމެން ދިރިއުޅެމުންދާ މިފަދަ ދުވަސްވަރެއްގަ ވަރަށް ގިނަ ތިބާވަތުގެ ކަންކަން އަޅުމެންގެ ކުރިމަތިން މިދަނީ ފެންނަމުން، އަޅުމެންނަށް ތަފާތު އަޑުތައް މިދަނީ އިވެމުން. މި އަގީދާގެ މުހިއްމު ކަމުގެ ވާހަކަ ދައްކަން ޖެހޭ ސަބަބަކީ ހަގީގަތުގަ. ސަބަބަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް މަޤްޞަދަކީ، އަޅުގަނޑުމެން އެންމެންގެ ވެސް މިސްރާބަކީ އެއް މިސްރާބެއް. އެހެންކަމުން އެ މިސްރާބު ހޯދުމަށްޓަކާ، އެ މަގު ހޯދުމުގެ ގޮތުން އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ. އެ ވާހަކަ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ފޮރުވިފަ ހުރި ވާހަކަތަކަކަށް ވާކަށް ނުޖެހޭ، އެ އަޅުގަނޑުމެން ގިނަ ދައްކަން ޖެހޭ ވާހަކަ. އަދި އެގޮތުން ދެންމެ ތި ފާހަގަ ކުރެއްވި ނުކުތާއަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، އަޅުގަނޑުމެންނަށް ފަހަކަށް އައިސް ދިމާވެފައި އެންމެ ބޮޑު އެންމެ ނުރައްކާތެރި މައްސަލައަކީ، މީހުން ބައިބަޔަށް އެޅުމާ، މީހުން ޖަމާޢަތްތަކަށް ބެހުމާ، އަދި މީހުން ބިދުޢަވެރި ކުރުމާ، މީހުން ކާފަރު ކުރުމާ، މީ މި އުއްމަތަށް މިފަދަ ޒަމާނެއްގަ، މިފަދަ ދުވަސްވަރެއްގަ ދިމާވެފައި އެންމެ ބޮޑު އެއް ނުރައްކާތެރި މައްސަލައެއް، އެންމެ ބޮޑު އެއް މުޞީބާތެކޭ ބުނި ކަމުގައި ވިޔަސް އެއީ ދޮގަކަށް ނުވާނެ. އެއީ އަޅުގަނޑުމެން ބައިބައިވުމުގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ ޖަމާޢަތްތައް އޮތުމުގެ ސަބަބުން މުސްލިމުންގެ ބާރު މިދަނީ ކެނޑެމުން، މުސްލިމުންނަށް އެތަކެއް ފަރާތުން ހުޅަނގުންނާ އިރުންނާ އުތުރުންނާ އެކި އެކި ދިމާލުން މިއަންނަ ނުރައްކާތައް ކުރިމަތިވަމުން. އަޅުގަނޑުމެންނަށް މިއަދު އިނގޭ ސީރިއާގެ ހާލަތަށް ބަލާކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ބަރުމާގެ ހާލަތަށް ބަލާކަމުގަ ވިޔަސް، މުސްލިމުންގެ ނިކަމެތި ހާލު އަޅުގަނޑުމެންނަށް މިއަދު ކުރިމަތިވެފައިވާ މައިގަނޑު އެއް ސަބަބަކީ، މުސްލިމުންގެ މެދުގަ މިފަދަ ބައިތައް، މިފަދަ ޖަމާޢަތްތައް އޮތުމުގެ ސަބަބުން، އަދި އެ މައިދާންތަކުގަ ވެސް މިފަދަ އެކި އެކި ފިކުރުތައް އޮތުމުގެ ސަބަބުން މިއަދު ދިމާވެފަ އެންމެ ބޮޑު އެއް ނުރައްކާތެރި މައްސަލައަކީ، އެންމެ ބޮޑު ޚުޠޫރަތްތެރި މައްސަލައަކީ. މިއަދު އަޅުގަނޑު މުސްލިމުން އެއް ބައެއްގެ ގޮތުގަ، އެކައްޗެއްގެ ގޮތުގަ، އެއް ޢަޤީދާގެ މަތީގަ ސާބިތުވެގެން ތިބި ކަމުގަ ވާނަމަ، ހަގީގަތުގަ ދުޝްމަނުންނަށް އަޅުގަނޑުމެންނަށް އެފަދަ ނުރައްކާތެރި އެ ހަމަލާތަކެއް ނުދެވޭނެ. އަދި ހަމައެއާއެކު މިއަދު އިސްލާމުންނަށް ނުރައްކާ އޮތް ހިސާބުތަކުގަ ވެސް މުސްލިމުން އެއްބައެއްގެ ގޮތުގަ ތިބި ކަމުގަ ވާނަމަ، އެފަދަ އަނިޔާވެރި ޢަމަލު ދުޝްމަނުންނަކަށް ޢަދުއްވުންގެ ފަރާތަކުން ނާންނާނެ. ނަމަވެސް މިއަދު ބައިބައިވުމުގެ ސަބަބުން އެކަންތައް ދިމާވެ، ހަމަ އެކަންތައްތައް އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެންނަށް މިދަނީ ފެންނަމުން. މިފަދަ ބައިބައިވުންތައް، މިފަދަ ބައިބައިވުންތައް އޮންނަ ކަމުގަ ވާނަމަ، އެއްބަޔަކު އަނެއްބަޔަކަށް ބިދުޢަވެރި ކުރުމާ، އެއްބަޔަކު އަނެއްބަޔަކު މަންހަޖުން ބޭރު ކުރުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ޙުކުމް ޖެހުމާ، މިފަދަ ކަންތައްތައް އޮންނަ ކަމުގަ ވާނަމަ، ދެން ވަރަށް ކައިރި ދެއްތޯ ލޭ ހުރުން ވެސް. ފުރަތަމަ ފެށޭނީ ދުލުގެ އާފާތުން މި ފެށެނީ. ދުލުގެ ނުރައްކާ ދުލުން މި ހަމަލާ ދެވެނީ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ ދެން ވަރަށް ކައިރި މި ލޭ ހުރުމާ، ހަނގުރާމަ ހިނގުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅުމާ، އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުން މި ފެންނަ ފަދަ މަންޒަރުތައް ފެނުން ހަމަ ވަރަށް ގާތް. އެހެންކަމުން މި އަޅުގަނޑު މިއަދު ސަމާލުކަން ދޭން ޖެހޭ ކަމަށް ހަގީގަތުގަ. ދެން މިއަދު ޝޭޚް މި މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަ މަންޒަރު ވެއްޖިއްޔާ ކާފަރުން އެހާ ބޮޑަކަށް މުސްލިމުންނަށް މި ޖެހިގަނެގެން ނުވަތަ ހަނގުރާމަ ކުރުމުގެ މާބޮޑު ބޭނުމެއް އެމީހުންނަކަސް ނެތް. މުސްލިމުން މުސްލިމުންނަށް މިތިބެނީ ވަރަށް ބޮޑަށް ޖެހި ފިތި ބާރު. އެއީ އަޅުގަނޑުމެންނަށް ފެނޭ ޢަރަބި ގައުމުތަކުން ވެސް ވަރަށް ބޮޑަށް މުސްލިމު އެކި ގައުމުތައް މިތިބެނީ ވަރަށް ބޮޑަށް ޖެހި ފިތި ބާރު. ދެން އަޅުގަނޑުމެންނަށް ދެންމެ ހަމަ ޝޭޚްގެ ވާހަކަފުޅުން އިވިގެން މިދީ މަގަކީ ވަރަށް ސާފު މަގެކޭ. އެއްވެސް މި ކީކޭތޯ ދަންނަވާނީ، މި ނުސާފު ކަމެއް އެ މަގަކު ނެތޭ. މި މަގަކު. ހަމަ މިކަން އެނގޭނުންތޯ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ހުރިހާ މުސްލިމުންނަށް ވެސް. ދެން ކީއްވެގެންތޯ މިހާ ބޮޑެތި ތަފާތުތަކެއް، މިހާ ބޮޑެތި ޚިޔާލު ތަފާތުވުންތަކެއް މި އަންނަނީ؟ ހަގީގަތުގަ މުސްލިމުންގެ ކަލިމަ ވާންޖެހޭ އެއް ކަލިމަޔަކަށް، މުސްލިމުންގެ މަޤްޞަދު ވާންޖެހޭ އެއް މަޤްޞަދަކަށް، އަޅުގަނޑުމެންގެ މެދުގަ ފަރުޢީ ގޮތުން ނުވަތަ ފިޤްހީ ގޮތުން ހުރެދާނެ މައްސަލައެއް. އެފަދަ މައްސަލަތަކަކީ އެއީ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކު ބިދުޢަވެރި ކުރަން ޖެހޭ ފަދަ ކަމެއް ވެސް ނޫން ހަގީގަތުގަ. ނަމަވެސް އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ތެރޭގަ އެބަހުރި ރަނގަޅު، އެބަހުރި ހަމަ ބައެއް ހިސާބުތަކުގަ ހަމަ މުސްލިމުންގެ ޢަޤީދާއަށް ފުށުއަރާ ޢަމަލުތައް މުސްލިމުންގެ ފަރާތުން އެބަ ފެނޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ބާރަކީ ދަޢުވަތުގެ ބާރު. އަޅުގަނޑުމެންގެ އެބަޖެހޭ ދީނީ ޞައްޙަ ޢަޤީދާ މީހުންނަށް ބަޔާންކޮށްދޭން، މީސްތަކުންނަށް އެ ޢަޤީދާ ގޮވާލަން، މީހުން އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. ނަމަވެސް މިއަދު މިވަނީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެފަދަ މަންޒަރުތަކެއް ނޫން. މީހުންނަށް މި ޢަޤީދާ ފޯރުކޮށްދޭން މަސައްކަތް ކުރެވޭ މަންޒަރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އޭގެ ބަދަލުގަ މިއަދު މި ފެންނަނީ އެއްކަލަ ކިރިޔާވެސް ރަނގަޅަށް ތިބޭ މީހުންނާ ދިމާލަށްވެސް މި ހަމަލާތައް ދިނުމާ، ދުލުންނާ އަދި އެކި އެކި ގޮތްގޮތުން ގަލަމުންނާ، އެކި އެކި ލިޔުންތަކުންނާ ރަނގަޅަށް ކުރުކޮށް ބުނާ ކަމުގަ ވާނަމަ މިއަދު ބައެއް ފިކުރުތައް ނުވަތަ ބައެއް ޖަމާޢަތްތަކަށް ނިސްބަތްވެފަ ބައެއް ފަރާތްތަކުން ޢަމަލު ކުރަމުންދާ މި ގޮތަކީ، މިއަދު އިސްލާމް ދީނަށް މަސައްކަތްކުރާ، އިސްލާމް ދީނުގެ ދަޢުވަތު ފޯރުކޮށްދިނުމަށް މަސައްކަތްކުރާ މީހުންނަކީ އެންމެ ގޯސް މީހުން ކަމުގަ މީހުންގެ ތެރޭގަ ދެއްކުން، މީހުންގެ ތެރޭގަ ހާމަކުރުން، މީހުންނަށް އެކަން ފާޅުކުރުން. ކުށްތައް ހާމަކުރުން. އެހެންވުމުން އެ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއް. ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ނުރައްކަލެއް. އެކަމަކީ އަޅުގަނޑުމެންނަށް މި ޒަމާނަކަށް އައިސް ފެންނަނީ ދީނަށް މަސައްކަތް ކުރާ، ޚިދުމަތެއް ކުރާ މީހެއް ވެއްޖެ ކަމުގަ ވާނަމަ މިއަދު މި ވަނީ އިސްލާމީ ކޮންމެސް ކަހަލަ ޙުކުމެއް ޖަހާ އިސްލާމީ ދާއިރާގެ ތެރެއިން ނުވަތަ ސަލަފުއްޞާލިޙުންގެ މަންހަޖުން މިފަދައިން ބޭރުކޮށް، މިފަދަ ކޮންމެސް ލަޤަބަކުން ލަޤަބު ދީ، ޙިޒްބީއެކޭ ނުވަތަ އިޚްވާނީއެކޭ ނުވަތަ އަނެކެއްޗެކޭ މިނެކެއްޗެކޭ ކިޔާ، މިފަދަ ޢަމަލުތައް މި ފެންނަނީ. ހަގީގަތުން މިކަހަލަ އެންމެހާ ކަންތައްތަކަކީ މުޖްތަމަޢުގެ ހަރުލާފަ އޮންނަން ޖެހޭ ޢަޤީދާއަށް ހީނަރުކަން އަންނަ ކަންތައްތައް. މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތައް. އިސްލާމް ދީނަށް ޚިދުމަތް ކުރާ މީހުންނަށް، އަދި އިސްލާމް ދީނުގެ ޙައްޤުގަ މަސައްކަތް ކުރާ މީހުންނަށް، ދަޢުވަތުގެ މައިދާނުގަ މަސައްކަތް ކުރާ މީހުންނަށް މިފަދަ ނުރައްކާތެރިކަން ފޯރުކުރުމަކީ، އަދި އެފަދަ މީހުންނާ ދިމާލަށް މިފަދަ ބަސްތައް ކުރިމަތިވުމަކީ އިސްލާމީ ދަޢުވަތަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް، ޢަޤީދާއަށް ވެސް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. ޝޭޚް، މި ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަމާ މެދު ވާހަކަ ދައްކާ ސުވާލަކީ، ދެން މިސާލަކަށް މިދެންނެވިހެން ހަމަ ތަފާތު ފިކުރުތަކުގަ ވެސް އެކި މީހުން ހަމަ ﷲ އަށް ހަމަ އަޅުކަން ކުރުމާ، މީހުންނަށް ކުރެވޭ ހަމަ އެންމެ ހެޔޮ ކަންތައް ކުރަމުން ހަމަ ހުރިހާ ވެސް މިދަނީ. މިސާލަކަށް އަދި ރާއްޖެ ހަމަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ހަމަ ﷲ އަށް އަޅުކަން ކުރުމާ. އަނެއް ސުވާލަކީ، ޞައްޙަ ޢަޤީދާ ނެތިއްޔާ އޭގެން އަސަރު ކުރާނެތޯއޭ އޭނަ ކުރާ އަޅުކަމަށް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ދެން އަޅުގަނޑުމެން ހަމަ ވާހަކަ ފަށައިގެން އައިރުވެސް މި މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރެވެނީ ޢަޤީދާއެއްގެ މައްޗަށް ދެން ހުރި ހުރިހާ ކަމެއް ބިނާވެގެން މިދަނީ. އެމީހެއްގެ އަޅުކަން ވެސް ބިނާވަނީ އޭނަގެ ޢަޤީދާގެ މައްޗަށް. އޭނަގެ އަޅުކަންތައްތައް ވެސް، އޭނަ ކުރާ ދުޢާ ވެސް، އޭނަގެ ނަމާދުތައް ވެސް، އޭނަ ކުރާ ޢަމަލުތައް ވެސް ބިނާވެގެން މިދަނީ، އަޅުކަން މި ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް. އޭނާގެ ޢަޤީދާގެ ކިލަނބުކަމެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ހެރީ ވަރަށް ނުރައްކާތެރި ފައްތަރެއް ޢަޤީދާގެ މީގެ ކިލަނބުކަމެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ. މިހާރު ޢަޤީދާއޭ ބުނީމަ އަޅުގަނޑުމެންނަށް ޢަޤީދާ މާނަ މި ކުރެވެނީ އެ ޝަހާދަތުގެ ދެ ކަލިމަ ހިތުގެ އަޑިން ތެދުކޮށް ޤަބޫލުކޮށް، އަދި ހަމަ އެއާއެއްކޮށް އެ ހިސާބުން ފުދުނީ ކަމަށް ނޫން. ޢަޤީދާއަކީ ވަރަށް ފުޅާ މާނައެއް، ވަރަށް ފުޅާ މާނައެއް. އަޅުގަނޑުމެން މިހާރު މި ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މި ބުނަނީ ތިމަންނަ މިހިރީ ޢަޤީދާގެ މަތީ. ނަމަވެސް އޭނާގެ އަޚްލާގުން އެކަމެއް ފެނިގެނެއް ނުދޭ. އިނގޭތޯ؟ އޭނާގެ ވާހަކަތަކުން އެކަމެއް ފެނިގެނެއް ނުދޭ. އޭނާ އަދި ކިތަންމެ ރިވެތި ފޭރާމެއް ހުރި ކަމުގަ ވީ، އޭނާ ބުރުސޫރަ ކިތަންމެ ރީތިކޮށް އެހެން މީހުންނަށް ހާމަކުރި ކަމުގަ ވީ ނަމަވެސް، އޭނާގެ އަޚްލާގުގަ ސަލަފުއްޞާލިޙުންގެ ޢަޤީދާ ނެތިއްޖެ ކަމުގަ ވާނަމަ، އެ މައްސަލައެއް ހަގީގަތުން. އިނގޭތޯ؟ އޭނާގެ ބަސްމޮށުންތެރިކަމުގަ އެ ޢަޤީދާ ނެތިއްޖެ ކަމުގަ ވާނަމަ، އެ ވަރަށް ބޮޑު މައްސަލައެއް. ހަމައެކަނި އެ އަލީވެސް އޭރު ފާހަގަކުރި ފަދައިން، އެ ދުލުން ހަމައެކަނި ބުނެގެން އަނެކަތި ވާ ކަމެއް ނޫން. ހަމައެކަނި ތިމަންނަ ވަކި ދަޢުވާއެއްކޮށްގެން ތިމަންނަ މިހިރީ އެ ގޮތުގެ މަތީ. އެ މާނައަކީ އޭނާގެ ޢަމަލުން، އޭނާގެ ސުލޫކުން އެކަންކަން ފެންނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ފަހަކަށް އައިސް ހަމަ ފެންނަ މަންޒަރު ނުވަތަ އަޅުގަނޑުމެންނަށް ހަމަ ކުރިމަތިން ފެންނަ މަންޒަރެއް އެއީ. ވަރަށް ބޮޑަށް އެބަ ބުނެވޭ. ހަމަ ތިމަންނަ މިހިރީ ހައްގު ރަނގަޅު ގޮތުގެ މަތީގައި. ނަމަވެސް އެ މީ ކައިރިން ލާފަ އެއްކޮށް ހިނގާފަ ދާއިރުގަ ނުވަތަ ކުރިމަތިން ލާފަ ދާ މުސްލިމު އަޚާޔާ ސަލާން ކުރުމަށް އެބަ އިންކާރު ކުރޭ. އަދި ހަމަ އެއާއެކު އެ ސަލާމް އެއީ ދެން ހަމަ ވަރަށް އާދައިގެ ކަމެއް. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކު އަދާކުރަން ޖެހޭ ޙައްޤެއް. އަދި ހަމަ އެއާއެކު އެއީ ވަރަށް ފަސޭހަ ހަމަ ކުރެވޭ ކުޑަކުޑަ ޢަމަލެއް އެ ޢަމަލަކީ. އަދި ހަމަ އެއާއެކު ޣައިރު މުސްލިމް ކާފަރެއް ވެއްޖެ ކަމުގަ ވާނަމަވެސް އޭނަ އިސްވެ ސަލާން ގޮވައިފި ކަމުގަ ވާނަމަ އޭގެ އެ ރައްދު އޭނައަކަށް ދިނުން އެބަ އެ އަދި ކާފަރެއް ކަމުގަ ވީނަމަވެސް. ނަމަވެސް މިހާރަކަށް އައިސް އަޅުމެންނަށް މުޖްތަމަޢު ފެންނަނީ ހަގީގަތުގަ އަޅުމެންގެ އެއް މުސްލިމް އަނެއް މުސްލިމަކަށް ސަލާން ގޮވުން ވެސް އެއީ ބޮޑު ކަމަކަށް ވެފަ މި އެއީ ބުރަކަށް، އެއީ ގޯހެއްގެ ގޮތުގަ. އެކަން މީގަ މި ފާފަ ލިބޭ ކަމެއް ގޮތުގަ ބައެއް މި ޢަޤީދާގެ ވިސްނާލަމެ ހެމެ ޢަޤީދާގެ މައްސަލަ ހުރި މިންވަރު ހަގީގަތުގަ. މީގަ ދިމާވެދާނެތޯ މިސާލަކަށް ޞައްޙަ ޢިލްމު ޙާޞިލް ނުވެފަ ހުރީމަ އެ ލިބިފަ ހުރި މައްސަލައެއް ކަމަށް ވާހަކަ އެހެން ވެގެން ކަމަށް މި ވަނީ. ޢިލްމުގެ ވާހަކަ މުހިއްމު ކަމެއް މީގަ އެބައޮތްތޯ ޢަޤީދާ ހެޔޮ ކުރުމުގެ؟ ވަރަށް ރަނގަޅު. ޢިލްމުގެ ވަރަށް ބޮޑު ދައުރެއް މީގެ އެބަ އިނގޭތޯ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 13 އަހަރު މީސްތަކުންނަށް ޢަޤީދާ ބަޔާންކޮށްދެއްވުމަށްޓަކާ މަސައްކަތްކުރި މައްކާ. ޢަޤީދާ ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެ ޢަޤީދާގެ ސަބަބުން ހާދަހާ ބޮޑު ހެޔޮ ބަދަލެކޭ މީހުންނަށް އައީ އެ މުޖްތަމަޢަށް. މައްކާގެ އެ ޖާހިލީ ނުބައި މީހުން މި މަގުފުރެދިފާ މުޖުތަމަޢު ހާދަ ހެޔޮ ބަދަލެކޭ. އެހެންވީމަ، އެކަލޭގެފާނު 13 އަހަރު މަސައްކަތް ކުރައްވާނެ ކަމުގެ މުހިއްމުކަމަށްޓަކާ. އަދި ނަބިއްޔުންނާ ރަސޫލުން އަދި އެއަށްވުރެ މާގިނަ ޒަމާންތަކެއް ވާންދެން ނޫޙު ޢަލައިހިއްސަލާމް ވެސް އެކަލޭގެފާނުގެ ޤައުމަށް ޢަޤީދާ ބަޔާންކޮށްދެއްވުމަށްޓަކާ 950 އަހަރު މަސައްކަތް ކުރެއްވި. އެހެންކަމުން އެ ކަމުގެ މުހިއްމުކަމު. އަދި ހަމައެއާއެކު ފަހަކަށް އައިސް ޢިލްމުވެރިން އެބޭކަލުންގެ ފޮތްތައް ވަރަށް ބޮޑަށް ލިޔުއްވާފައިވާ ޢަޤީދާ މި މައުޟޫޢުގެ މައްޗަށް. ބޮޑެތި ބޮޑެތި ފޮތްތައް. އެހެން ޢިލްމުވެރިން ވެސް މިވަނީ މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފަ. އެއީ މި ބުނެވުނުހެން އެ ޢަޤީދާއެއް ނެތިއްޖެ ކަމުގަ ވާނަމަ އެއީ ކޮބައިތޯ ފައިދާއަކީ؟ އޭގެން އެމީހެއް ކުރާ ޢަމަލުތަކުން ކޮބައިތޯ އެމީހަކަށް ލިބޭނެ އޭގެ ފައިދާއަކީ؟ އޭނަގެ ހުރިހާ ކަމެއް ބިނާވެފަ ވަނީ ޢަޤީދާގެ މައްޗަށް. އެހެންކަމުން ޢަޤީދާއަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗެއް. އަދި އެކަމާ އެ ޢިލްމީ ގޮތުން އޭނަ އެބަ ޖެހޭ ނޭނގޭ ކަމުގަ ވާނަމަ އެކަން އުނގެނެން ދަސްކުރަން ހޯދަން. މިއަދު އަޅުގަނޑުގެ މުޖުތަމަޢުގަ ޢަޤީދާ ހީނަރުވުމުގެ ސަބަބުން އަދި މޭރު ފާހަގަކުރާ ކަންތައްތައް ފިޔަވާ މި ޖަމާޢަތްތަކާ އަދި އެކި އެކި ނަންނަމުގަ މި އުފެދޭ ފިރަޤުތަކާ މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ޢަޤީދާ ހީނަރުވުމުގެ ސަބަބުން މިނޫން ވެސް އެހެނިހެން އާފަތްތައް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެހެނިހެން މައްސަލަތައް ވެސް އެބަހުރި. އެހެނިހެން މައްސަލަތައް ވެސް އެބަހުރި. ދާދިފަހުން އަޅުގަނޑުމެން މި އަހަރު ފެށުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މީލާދީ އަހަރެއް ފެށިގެން އައިރު، އަދި ހަމައެއާއެކު ނަޞާރާއިންގެ ޢީދެއްގެ ގޮތުގަ އެމީހުން ފާހަގަކުރަމުން އައި ދުވަހެއް ކްރިސްމަސް ޑޭ. މިފަދަ ދުވަސްތައް އަޅުގަނޑުމެންގެ މުސްލިމުން ފާހަގަކުރިތަން އަޅުގަނޑުމެން ޢަޤީދާއާ ގުޅޭ މައްސަލަތޯ އެވެސް؟ ވަރަށް ބޮޑު މައްސަލައެއް. އެ ކޮބާތޯ އެ މައްސަލަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ، "من تشبه بقوم فهو منهم." ބަޔަކާ ބައްތަރުވެއްޖެ ކަމުގަ ވާނަމަ އެއީ އެބައި މީހުންގެ ތެރެއިން ވާ ކަމެއް، ވާ ބަޔެކޭ. ބަޔަކު އުޅޭ ގޮތަށް ބައެއްގެ ޢީދު، ނަޞާރާއިންގެ ޢީދު ފާހަގަ ކުރުން، ނަޞާރާއިން އުޅޭ ގޮތުން އުޅުން، ނަޞާރާއިންގެ ކަންކަން، ޔަހޫދީންގެ ކަންކަން ނުވަތަ އެހެން ދީންތަކުގެ އަހުލުވެރިން، އެހެން ބާޠިލް ޢަޤީދާތަކުގެ އަހުލުވެރިން އެބައިމީހުންގެ ކަންކަމަށް ލޯބި ކުރުން، އެބައިމީހުންގެ އިޙްތިފާލް ކުރާ ދުވަސްތައް ފާހަގަ ކުރުން، އެކަމުގަ ބައިވެރިވުން، އެކަކު އަނެކަކަށް ތަހުނިޔާ ކިޔުން، އެއީ މުސްލިމަކު ކޮށްގެންވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ ހެޔޮނުވާނެ. އެ މުސްލިމު ކޮށްގެންވާނެ ކަމެއް ނޫން. މުސްލިމެއްގެ ޢަޤީދާގެ މަތީގަ ހުރި އޭނާގެ އެންމެ ބޮޑު ވާޖިބަކަށް ވާނެ އޭނާގެ ޢަޤީދާ ރައްކާތެރިކުރުން. އޭނާގެ ޢަޤީދާ ރައްކާތެރިކުރުމަށްޓަކައި އޭނާ ވަރަށް ބޮޑު ފާރެއްލާ، ވަރަށް ބޮޑު ބިނާއެއް އޭނާ ކުރޭ. އަދި އެ ޢަޤީދާއަށް ހަމަލާ އައިސްދާނެ ހުރިހާ ކަމަކުން އޭނާގެ ހިތް އޭނާ ވެސް ސަލާމަތް ކުރޭ. އެހެންކަމުން އޭނާގެ ޢަޤީދާއަށް އަންނަ ނުރައްކާތައް އެއީ. އެފަދަ ކަންތައްތައް، އެފަދަ ޢަމަލުތަކުގެ ބައިވެރިވުމަކީ، އެފަދަ ނަޞާރާއިންގެ އެބައިމީހުންގެ އަޅުކަމުގެ ދުވަހެއް، އެބައިމީހުންގެ ބާޠިލް ޢަޤީދާއެއް، އެބައިމީހުންގެ ބާޠިލް ފިކުރަށް، އަދި އެބައިމީހުންގެ ބާޠިލް ދީނަށް އެބައިމީހުން ޤުރުބާން ކުރާ ދުވަހެއް، އެބައިމީހުންގެ ކަންކަން ޤުރުބާން ކުރާ ދުވަހެއް، އެބައިމީހުން އުފާ ކުރާ ދުވަހެއް. ދެން އަޅުގަނޑުމެން މުސްލިމަކު އޭގެ ތެރޭގަ އުޅެން ވެއްޖެ ކަމުގަ ވާނަމަ ކޮބާތޯ އެމީހުންނެކޭ އަޅުގަނޑުމެންނެކޭ ތަފާތަކީ؟ ޝޭޚް އެމަނު، އުފަންދުވަސް ފާހަގަކުރުމަކީ މައްސަލައެއްތޯ؟ އާދެ، ހަމަ ރަނގަޅު ސުވާލެއް އަލީ ތި ކުރެއްވީ. ހަމަ މިކަން މީގެ ތެރޭގަ އެބަ ހިމެނޭ މި އަޅުގަނޑުމެން މި ޙަދީޘް ބަސްފުޅުން ވެސް މި އިނގެނީ، "من تشبه بقوم فهو منهم." ބަޔަކާ ބައްތަރު ވެއްޖެ ކަމުގަ ވާނަމަ. ދީނީ ކަމެއް ގޮތުގަ ނޫނޭ، އުފަންދުވަސް ފާހަގަކުރާ މީހުން، އެމީހުން ބުނަނީ ދީނީ ކަމެއް ގޮތުގަ ނޫނޭ ކުރަނީކީ. ކްރިސްމަސް ފާހަގަކުރާ މީހުން ވެސް ބުނަނީ އެއީ އެމީހުންގެ ހޮލިޑޭ އިނގޭތޯ؟ އެ ބަންދު ދުވަސްތަކޭ އެމީހުންގެ. އެމީހުންގެ މި ޒަމާނުގެ ކުރީގެ އެމީހުން ދީނީ ގޮތެއްގަ ފާހަގަކުރިޔަސް، މިހާރު އެމީހުން ދީނީ ގޮތެއް އެއީ ހަމަ އަޅުގަނޑުމެންނަގެ ތެރެއަށް މި ވައްދާ ފިކުރުތަކެއް މި އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއަށް ވައްދާ ފިކުރުތަކެއް. ހަމަ އެ އުފަންދުވަހަކީ ވެސް ހަމަ އެގޮތުގެ ތެރެއިން އެބައިމީހުންގެ އާދަކާދަތަކުގެ ތެރެއިން އާ ކަމެއް. މުސްލިމުން އެއްވެސް ޒަމާނެއްގަ ކޮށް އުޅުނު ކަމެއް. އަޅުމެން ކާބަފައިން ރާއްޖޭގަ ވެސް ކޮށް އުޅުނު ކަމެއް ނޫން. ކުރިތޯ ދުވަހަކުވެސް؟ އަޅުމެންގެ ކާފަމެން މާމަމެން ދުވަހަކު އުފަންދުވަހެއް ފާހަގަ ނުކުރޭ އިނގޭތޯ؟ އަޅުމެންގެ ރާއްޖޭގެ އިސްލާމީ ސަޤާފަތުގެ ތެރޭގަ ވެސް އެއްކަމެއް ނޫން އުފަންދުވަސް ފާހަގަކުރަން. ހަމަ ސީދާ ބޭރުން އަޅުގަނޑުމެންގެ ތެރެއަށް މީގެ 30އަކަށް 40އަކަށް ނުވަތަ 50އަކަށް އަހަރު ތެރޭގަ ތަޢާރަފްވެގެން އާ ކަމެއް ކަމަކީ. ޝޭޚް، މި ދެން ބައެއް މީހުންގެ އަނެއްހެން ޚިޔާލުތައް ހުންނަ ގޮތުން ދެން މި ބުނެވެނީ ދެން ނެތެއް ނޫންހޭ ހަމަ އެއްވެސް ކަމެއް ކުރެވޭކަށް ތިހެން ވެއްޖެއަކަށް. ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ މިކަމަށް؟ ހަގީގަތުގަ ހަމަ އަޅުގަނޑު މި މައުޟޫޢާ ހަމަ ވަރަށް ގުޅުންހުރި ވާހަކަތައް އިނގޭތޯ، ވަރަށް ގުޅުންހުރި ވާހަކަތައް. އަޅުގަނޑުމެންނަށް މި ޒަމާނުގެ މި ތެރެއަށް އަޅުގަނޑުމެން އަލިވެލެވުނު އިރު، މި ޒަމާނުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާހިނދު، ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ނުބެލޭ ކަންކަން ކުރާ އިރުގަ ކަމުގެ އޮތް ރަނގަޅު ގޮތަކީ ކޮބައިކަން. އިނގޭތޯ؟ ކަމުގެ އޮތް ރަނގަޅު ގޮތަކީ ޞައްޙަ ގޮތަކީ ކޮބައިކަން. މިކަމުގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިކަން. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ބައެއްގެ ފަރާތުން އެ ފެންނަ ކަންކަން އެއީ އެންމެ ރިވެތި ގޮތްކަމުގަ ބެލެވެނީ. އިނގޭތޯ؟ މުޙައްމަދު، މިހާރު ބުނަ ހަމަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެބަ އަޑު އިވޭ. މިހާރު ދެން ނެތޭ ޓީވީއެއް ބެލޭކަށް ވެސް. މިހާރު ދެން ނެތޭ ރޭޑިއޯ އަޑު އެހޭކަށް ވެސް. މިހާރު ނެތޭ މިވެނި އެވެނި އުފާކޮށްލެވޭކަށް ވެސް ނެތޭ. މުސްލިމެއްގެ ޢަޤީދާ، ޞައްޙަ ޢަޤީދާގެ މަތީގަ ހުންނަ މުސްލިމެއްގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ﷲގެ ރުއްސެވުން ޙާޞިލް ކުރުން. ސުވަރުގެ ޙާޞިލް ކުރުން، ނަރަކައިން މުއްތިވުން، ފާފަތަކުން ދުރުހެލިވުން. އެއީ އެމީހާ ދިރިއުޅޭ އިރު އެމީހާ އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަންކަން. އެމީހާ އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަންކަން. އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ބޮޑުފުޅުވި ޖާހިލީ ޒަމާނެއްގަ އެކަލޭގެފާނު ބޮޑުފުޅުވި. އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ ލޮބުވެތި އަޞްޙާބު، އެބޭކަލުންގެ މުޖުތަމަޢަކީ އޭރު އެ ދުވަސްވަރުގެ އެންމެ ނުބައިކަންތައްތައް ފެތުރިފައި މުޖުތަމަޢު. އިނގޭތޯ؟ އަޅުގަނޑު ބަލާ، އެ ނުރައްކާތެރި ކަންތައްތަކުގެ ތެރޭގަ އެބޭކަލުންގެ ޢަޤީދާ ޙިމާޔަތް ކުރުން، ﷲގެ ރުއްސެވުން ޙާޞިލް ކުރަން ކުރައްވާފަ މަސައްކަތްޕުޅުތައް، އެބޭކަލުން އޮހޮރާފަ ވައްދާ، އެބޭކަލުން މުޅި ޖާނާ މާލު އެކަމަށް ޤުރުބާން ކުރި. ހަމަ އެއާއެކު އަޅުމެންގެ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އެފަދަ އަނެއްކަހަލަ ނުރައްކާތެރި އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ނުވަތަ އަޅުގަނޑުމެންގެ ފުރާނައަށް އަދި ނުރައްކާތެރިކަން ނެތްކަމުގަ އަޅުގަނޑުގެ ފިކުރަށް މި އަންނަނީ މި ނުރައްކާތެރިކަން އަންނަން. އިނގޭތޯ؟ އަޅުމެންގެ ފިކުރަށް މި އަންނަނީ ނުރައްކާތެރި، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ތަފާތު މި ފެތުރިފާ ހުރި އެކި އެކި އިންޓަނެޓްގެ ޒަރީޢާއިން އެކި ވަސީލަތްތަކުން ފަދަ ނުރައްކާތެރިކަން އަޅުގަނޑުމެން ފިކުރަށް، އަޅުގަނޑުމެން ކުދިންނަށް، އަޅުގަނޑުމެން ޒުވާނުންނަށް މި އަންނަނީ އަންނަމުން. އެހެންކަމުން އެފަދަ ނުރައްކާތައް އައުމުން ގިނަ ފަހަރަށް ބުނެވޭ ބަހެއް ހަގީގަތުގަ މި ދެން ނެތެއް ނޫންހޭ. އެއީ އަނެއްހެން އަޅުގަނޑު ބުނާނީ އެއީ އެއްކަ ހަމަ ޝުބުހައެކޭ. އަޅުގަނޑުމެން ދީނާ ދުރަށް ގެންދަން ބަޔަކު މީހުން ދައްކާ ފާޑެއްގެ މަންޒަރެކޭ އެ މަންޒަރަކީ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަވެގެން އަސްލު ހިނގައްޖެ. އެހެން ނަމަވެސް ހަމަ މި ޕްރޮގްރާމް ނިންމާލަން ކުރިން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޞައްޙަ ޢަޤީދާގެ މުހިންމުކަމާ ގުޅޭގޮތުން ޝޭޚްގެ ނަޞޭޙަތްކޮޅަކަށް. އާދެ، ޞައްޙަ ޢަޤީދާއަކީ މުސްލިމެއްގެ ޙަޔާތުގަ އޭނާއަށް އެންމެ ބޭނުން ޖެހިފަވާ ކަންތައް. ޞައްޙަ ޢަޤީދާގެ މަތީގަ ހުރުން. އިންސާނެއްގެ ހުރިހާ ޢަމަލު ބިނާވެގެން ދަނީ ޞައްޙަ ޢަޤީދާގެ މައްޗަށް. އޭނާގެ އަޅުކަންތައްތައް، އޭނާގެ ނަމާދު، އޭނާ ކުރާ ދުޢާ، އޭނާ ކުރާ ހެޔޮ ކަންތައްތައް، އޭނާ ކުރާ ޛިކުރުތައް ބިނާވެގެން ދަނީ ޞައްޙަ ޢަޤީދާގެ މައްޗަށް. އޭނާގެ ޢަޤީދާގެ ކިނބުކަމެއް ހުރިއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ޢަޤީދާގެ ތެރޭގަ ނުބައި ކަންތައްތަކެއް އެކުލެވި ކަމުގަ ވާނަމަ، އޭނާ އެހެރީ ޙަޤީޤަތުގަ ވަރަށް ނުރައްކާތެރި ފައްތަރެއްގަ. އަދި ހަމައެއާއެކު ޞައްޙަ ޢަޤީދާގެ މުހިންމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ހިނދު، ޞައްޙަ ޢަޤީދާގެ އަހުލުވެރިއެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ އަޚްލާޤު ވެސް ހުންނަން ޖެހޭނީ މުސްލިމެއްގެ އަޚްލާޤު ހުންނަ ފަދައިން. އޭނާ ކުރާ މުޢާމަލާތްތައް ވެސް ހުންނަން ޖެހޭނީ މުސްލިމުންގެ މުޢާމަލާތްތައް ހުންނަ ފަދައިން. މުސްލިމެއްގެ ކިބާގަ ހުންނަން ޖެހޭ އެންމެހާ ފުރިހަމަ ރިވެތި ސިފަތައް އޭނާގެ ކިބާގަ އެކުލެވިފަ ހުންނަން ޖެހޭ. އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ މި ޢަޤީދާ ޙިމާޔަތްކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ޙާޞިލްކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ގޮތުގަ އެއްކައުވަންތަކުރުން. މާތް ﷲ ވަޙީ ކުރައްވަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން ﷲ ޖިންނިންނާ އިންސީން ނަހައްދަވަމޭ ތިމަން ﷲއަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމަށްޓަކާ މެނުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނިންނާ އިންސީން ނަހައްދަވާ ޚަލްޤު ކުރައްވާފައެއް ނެތް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޢަޤީދާއަށްޓަކާ އަޅުގަނޑުމެންގެ މި ޢަޤީދާގެ މުހިންމުކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުން ވެސް، ކީރިތި ޤުރުއާނުގެ މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގި ބަޔާންވެގެން އެބަދޭ. ކުރުކުރުކޮށް ބުނާކަމުގަ ވާނަމަ، އިންސާނަކު ދުނިޔޭގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ކުރާ ހުރިހާ ކަންތައްތައް ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް. އިންސާނާ ސުވަރުގެ ވެއްދެވުން ވެސް ބިނާވެގެން ވަނީ އޭނާގެ ޢަޤީދާގެ މައްޗަށް. އިންސާނާ ނަރަކައިން ނަޖާވުން މުއްތިވުން ވެސް ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް. އިންސާނާގެ އެންމެހާ ހެޔޮ ޢަމަލުތައް ބިނާވެގެން ދަނީ މި ޢަޤީދާގެ މައްޗަށް. ޢަޤީދާއެއް ނެތް މީހެއްގެ ޢަމަލުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ވާނެ ޢަމަލުތަކެއް ނޫން. އެހެންކަމުން މި ޢަޤީދާ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ، އަޅުގަނޑުމެން ޙިމާޔަތް ކުރަން ޖެހޭ، އަޅުގަނޑުމެން މި ޒަމާނުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންގެ ޢަޤީދާއަށް ނުރައްކާތެރި ޙަމަލާތައް އެބަ އަންނަކަން. އޭގެ އެކި އެކި މިސާލުތައް އަޅުގަނޑުމެންގެ ލޮލުގެ ކުރިމަތިން މިދަނީ ފެންނަމުން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ ކާފަރުންގެ ޢީދު އެބަ ފާހަގަ ކުރޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ ކާފަރުން، ޣައިރު މުސްލިމުން، ބާޠިލް ޢަޤީދާތަކުގެ އަހުލުވެރިން އެބައިމީހުންގެ މުނާސަބަތުތައް އަޅުގަނޑުމެންގެ ތެރޭ ފާހަގަ ކުރޭ. އަޅުގަނޑުމެންގެ ކަމުގެ ބައިވެރިވެވޭ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ތެރޭގެ އެކި އެކި ބައިތަކަށް މީހުން ބެހުމާ، އެއްވެސް ކަހަލަ ޙުއްޖަތެއް ބުރުހާނެއް ނެތި، އެއްވެސް ކަހަލަ ދަލީލެއް ނެތި، ސާބިތު ހެއްކެއް ނެތި، މީހުން އިސްލާމް ދީނުގެ ޢަޤީދާއިން ބޭރުކުރުމުގެ ނުރައްކާތެރިކަން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތީ ވަރަށް ބޮޑަށް. ހަގީގަތުގަ މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ވަރަށް ދުލުން މި ބުނެވެނީ ވަރަށް ބޮޑު ބަހެއް، ވަރަށް ބޮޑު ބަހެއް. އިންސާނާ އޭނާގެ މުސްލިމެއްގެ ޢަޤީދާގެ މަތީގަ ހުއްޓަ އެއްވެސް ޙުއްޖަތެއް، ބުރުހާނެއް، އެއްވެސް ކަހަލަ ހެއްކެއް ސާބިތު ހިފޭ ފަދަ ކަމެއް ނެތި މީހަކާ ދިމާލަށް މި ބުނެވެނީ ތީ ބިދުޢަވެރިއެކޭ، އަދި ހަމައެއާއެއްކޮށް ތީ ކާފަރެކޭ. މީ ހަގީގަތުގަ މީ ނުރައްކާތެރި ބަސްބަސް. މިފަދަ ބަސްބަސް ވެސް އަޅުގަނޑުމެންގެ ތެރެއަށް އާއްމުވަނީ، މީހުންގެ ތެރޭގަ މިފަދަ ވާހަކަތައް ފެތުރިފަވަނީ އެމީހުންގެ ކިބާގަ ރަނގަޅު ޞައްޙަ ޢަޤީދާ ނެތުމުގެ ސަބަބުން. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާ ދެއްވި މަންހަޖުތޯ؟ މީ ޞަޙާބީން ދައްކަވާ ދެއްވި ރިވެތި ޢަޤީދާތޯ؟ ނޫން. މީ އަޅުގަނޑުމެންގެ ތެރޭ ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ މުސްލިމުން ބައިބައިކުރުމަށް، އަޅުގަނޑުމެންގެ ޢަޤީދާ ހީނަރުކުރުމަށްޓަކާ ބަޔަކު މީހުން ފަތުރާގެން އުޅޭ ނުރައްކާތެރި ޕްރޮޕަގެންޑާއެއް. އެހެންކަމުން އަޅުގަނޑުމެން މިކަމަށް ސަމާލުވާން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެން މުސްލިމުން އެބަޖެހޭ އެއް ޢަޤީދާގެ މަތީގަ، އެއް ކަލިމައެއްގެ މަތީގަ ޖަމާވާން. މިއަދު މި ކަލިމާގެ މަތީ ޖަމާ ނުވުމުގެ ސަބަބުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކަންކޮޅުތަކުން މުސްލިމުންނަށް ނުރައްކާތައް ފޯރާފަނި. ޢަދުއްވުންގެ ޙަމަލާތަކުގެ ކިތައް ކިތައް ހާސް މީހުންތޯ އަޅުގަނޑުމެންގެ މުސްލިމް ޤައުމެއް ކަމަށްވާ ސީރިޔާއިން މަރުވެގެން ދިޔައީ، ޤަތުލުވެގެން ދިޔައީ. ސުބްޙާނައްލާހް. އަދި ހަމައެއާއެކު ދުނިޔޭގެ ކަންކޮޅުތަކުން ކިތައް ކިތައް މުސްލިމުންނަށްތޯ މިއަދު އަނިޔާ ލިބެމުން ދިޔައީ. މި ބައިބައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކަލިމަ އެއް ކަލިމަޔަކަށް ނުވުމުގެ ސަބަބުން. ހިތާމަޔަކީ މި ކަލިމަ އަދިވެސް ބައިބައި ކުރާ މީހުން އަޅުގަނޑުމެން ތެރޭގަ އެބަތިބި، ރާއްޖޭގަވެސް އެބަތިބި. އަޅުގަނޑުމެން އެއް ޢަޤީދާގެ އަހުލުވެރިންގެ ގޮތުގަ ވަނިކޮށް، އަޅުގަނޑުމެން އެއް ޢަޤީދާގެ މަތީގަ ތިއްބަ، އަޅުގަނޑުމެން އެކި އެކި ޖަމާޢަތް، މީ އިޚްވާނީ، މި ދުވަހަކު އަޅުގަނޑު އަޑުއެހި ވާހަކައެއް. އިޚްވާނީންނަކީ އުޅޭ ބައެއްކަންވެސް އަޅުގަނޑުމެން ރާއްޖެ މީހުންނަކަށް ނޭނގެ. ޤުޠުބީންނަކީ އެ ކޮންބައެއްކަންވެސް ނޭނގެ. އެ މީހުންގެ ފޮތްތައްވެސް ކިޔަނީ. ނަމަވެސް މިއަދު އެކި އެކި ނަންނަމުގަ މިދަނީ އަޅުގަނޑުމެންގެ މި މުސްލިމް ކޮމިއުނިޓީ، އަޅުގަނޑުމެންގެ މި މުސްލިމް މުޖްތަމަޢު ބައިބައި ކުރަމުން، ދުނިޔޭގެ އެތައް މިތަނުން މީހުން ގެނެސްގެން، އެވަރުން ނުވެގެން މީހުން ގެނެސްގެން ހަމަ ބައިބަޔަށް އަޅަމުން ބައިބަޔަށް. މީ ވަރަށް ނުރައްކާތެރިކަމެއް. މީ ޝޭޚް ޢައްލާމާ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ފަހުގެ ޢިލްމުވެރިން ކަމުގަ އެބޭކަލުންގެ ވެސް މަންހަޖެއް ނޫން. އެބޭކަލުންގެ ބޮޑެތި ބޮޑެތި ޠުއްލާބުންނަށް އަޅުގަނޑުމެން ބަލާލަމާ، އެބޭކަލުންގެ ބޮޑެތި ދަރިވަރުންނަށް، އެބޭކަލުންގެ ދަރިވަރުން އަދި އެބޭކަލުން ވެސް ދައްކަވާ ދެއްވާފައިވާ ގޮތްތަކެއް ނޫން މީ. އަދި އިބްނު ބާޒް ރަޙިމަހުﷲ، އިބްނު ބާޒް ރަޙިމަހުﷲގެ ފަތުވާތަކަށާ އަދި މީހުންނަށް ހެޔޮލަފާވާ މިންވަރަށާ މީހުންނާ މެދު އޮތް ގުޅުމަށް ބަލާއިރު މީ އެކަލޭގެފާނު ވެސް އަޅުގަނޑުމެންގެ މަންހަޖެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މީ އަލްބާނީ ރަޙިމަހުﷲގެ މަންހަޖެއް ވެސް ނޫން. މީ އަޅުގަނޑުމެންގެ ތެރެއަށް ސީދާ ހުޅަނގުގެ މުސްލިމް ހުޅަނގު ޤައުމުތަކާ އަދި އިސްލާމުންގެ ޢަދުއްވުންގެ ތެރޭގަ ތިބި މީހުން މިއަދު އަޅުގަނޑު މުޖްތަމަޢު ބައިބައި ކުރުމަށް ފަތުރާފާ ތަފާތު ފިކުރުތައް. އެހެން މި ފިކުރުތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވެ މުސްލިމުންގެ ކަލިމަ އެއްކަލިމައަކަށް ހަދަންޖެހޭ. މި ފިކުރުތައް އައިސްކަމުގަ ވާނަމަ، ވަދެއްޖެކަމުގަ ވާނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ އެބަ ހީނަރުވެގެންދޭ. ޢަޤީދާ ހީނަރުވެގެން ދިޔަ ކަމުގެ މިސާލެއް ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ޢަޤީދާ ހީނަރުވެފައިވާ ކަމުގެ މިސާލެއް ނޫންތޯ؟ މުސްލިމުންނާ އެންމެ ޢަދާވާތްތެރި ޤައުމުތަކުގެ އެމީހުން ހަދާފަ ހުންނަ އެކި ޓެރަރިޒަމްގެ ނަންނަމުގަ ހުރި ޖަމްޢިއްޔާތަކާ ޖަމާޢަތުގެ މެމްބަރުންގެ ގޮތުގަ މުސްލިމެއްގެ ނަމުގަ ހުރި ތިބި މީހުން އެބަތިބި. މުސްލިމުންގެ ނަމުގަ ތިބި މީހުން. މީ ހަގީގަތުގަ ޢަޤީދާ ހީނަރުކަން އަޅުގަނޑުމެން ތެރޭގަ އޮތް މިންވަރު. ދެން ކިތައް ކިތައް މީހުންތައް ކަތިލިވެގެން މިއަދު މިދަނީ. މިކަމުގެ ސަބަބުން، މިފަދަ ނުރައްކާތެރި ފިކުރުގެ ސަބަބުން. އެހެންކަމުން އަޅުގަނޑުމެން ޢަޤީދާއިން އެބަޖެހޭ ސަމާލުވެ ރައްކާތެރިވާން. އާދެ، ޝުކުރަން ޖަޒާކަﷲ ޚައިރަން އައްޝައިޚް މުޙައްމަދު ޠައްޔިބް ބިން ޢަބްދުލް ޙަކީމް. މިރޭ ނިމިގެން މިދިޔައީ 29 މިނެޓް މި ސިލްސިލާގެ 23 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުގަނޑުމެން ހަމަޖެއްސި މައުޟޫޢަކީ ޞައްޙަ ޢަޤީދާގެ މުހިއްމުކަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 29 މިނެޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް.